แข่งเปเรื่องบ้านั้นของมัน อ๋อ อย่าไปเถียงมัน เรื่องนี้กูยอมรับ แต่ผมไม่ใช่มันก็อย่า ต้มมาม่าเลยไปนั่งกินหน้าจอก ก็ใหญ่โต โตยโตยนั่งกินหน้าจอก มันเป็นสองอ้อกันแหละ มันเป็นสองถ้วยกันแหละ กินหน้าจอก มันที่ว่าบักซื่อมากก็ดื้อ กูเครียดจริง กูนึกว่ามันโรแมนติก กินนั่งกินหน้าจอก โรแมนติกเพื่อมึงอันนี้โรแมนติก แต่ปีใหม่กูเห็นสองคนเมีย ดับไฟตามเทียนกินข้าวน้อยหน้าบ้าน โรแมนติก แกหัวหอกหอกแล้ว โรแมนติกแม่มึงเลย แล้วจอยอ่ะ กูตกตัดหม้อ 2 เดือนแล้ว โรแมนติก จะเตะตากว่าบ้านี่จริง เอ้ย นี่กูก็ลำบากที่บ้านเตะตาเลย ไอ้โตติดอยู่ 200 อยู่ให้ต่อได้ อ๋อ ทวงเลยละแกมึง ทวงเลยละเว้ย แล้วเบี้ยกู กูไม่ทวงเลยได้ต่อร้อย แล้วกูถามแลที่แต่มึงทวงกัน มึงเคยได้บ้างไหม ไม่อันนี้ โตไม่ได้เลย ทวงใส่นักหนา ทวงอีไตนี่ ปันนี้ว่าต้องกูขอยืม 200 ปอตีนี่ นะ กูให้กาติดไอ้แก้วได้สักที เด็ดผมยืมเบี้ย 200 4 ปี ทวงแก 10 หนไป เกินไปกันกว่าว่า ให้กูยืม 200 ต้อง กูยังอยู่ 100 นี่ ก็เอามาก่อน เอา นาต้องนา ก็ได้ 100 ตานนี่ แล้ว 100 มึงได้ให้ตัวใดอ่ะ เอา แล้วซอยลาวอ่ะ นั่นตามึงกลางกูอยู่ 100 เลยนะ แล้วกลางปลื้อลาว กูให้ไป 100 แล้วเอา แล้วกูยืม 200 มึงได้ให้ 100 เท่ากับมึงกลางกู 100 เลย ผมบ้ากัน เอาไปแกม เอา ได้หลุดๆ กันไปจ้ะ แต่ 100 อ่ะ 100 เอาเดียต้องนี่นะ ทีนี้หลุดกันนะ โรปี้อะไรกันแล้ว เอาลบไปเดียแกกลานบ้า กูเอาไปนะกูกลานกล้องกู ถึงไอ้แกกับกูเดียน เหมือนเดิม เหมือนเดิม คือกูให้ไป 100 แล้วเดียว แล้วกูให้ต้องไอ้แล้ว โอ้ อันกูให้กาติด จำใจมึงให้ก็อยู่ได้ มึงเหลือ 100 อัน แล้วเหลือ 100 ปลื้อ แล้วกูให้แล้ว 100 กูให้ต้องเอาไว้แล้ว ไอ้อันนั้นบอกกูให้แล้วอ่ะ วันนี้กูอยู่เฉยๆ หลุดได้ 100 กันแล้ว ตั้งใจเลย แต่ผมน่าเกลียด กูให้ไปซื้อหัวโนดไปได้เหนียวกับไก่ทอดมาวันก่อน ใช่ไงวะ แล้วกูถามเลยว่า เอาไอ้ไร มันเอาโนดไร มันว่าเอาโนดไรก็ได้ ก็กูเอาโนดกับไข่เจียวอะ ไอ้ไรเหนียวกับไก่ทอด แล้วชอบจริงกับเหนียวไก่ไอ้ปีนี้ โอ้ กองร้อยด่ะ กูชอบเลย แล้วจำใจไปอ่ะ น้อยกว่าป้าเรียกว่าคำไม่นะแก จอยก็จุดโผล่ พ่อก็จุดโผล่บุ้ม โตป้าเล่นมาทันที อ๋อ เราเบลอใจอ่ะ พ่อก็เจียมตัวให้จุดโผล่ เราเห็นอยู่แล้ว เราทำตัวให้ใกล้ชิดตัดไก่ทอดแม่ค้าที่สุด พ่อก็จุดโผล่บุ้ม แม่ค้าเอ้ยแล่เลย เราแล่ทำผีไรอ่ะ ไม่ใช่ไม่เคยเห็น อันพ่อแม่ค้าเอ้ยแล่ ปลาหนูก็เราช่วยตัดไก่ป้าเล่น อันตีนซ้ายไม่ทำมา ตีนขวาป้าจนได้กิน แต่คืนนั้นกูกล่าวอยู่หน้าวัด แต่ผมได้มาแต่ตัดเปล่า ต้องกราบขออภัยต่อผู้รอคอย ดุดคืนนั้นดุด เหลือเชื่อไปดุดเอารากมังคุดใต้โคนขาม รากมังคุดผีแล้วไปอยู่ใต้โคนขาม แล้วกันเซ็กเตอร์ดันไปตังแล้วกลัวรากก็อยาก เถียงอีตายเลยกับกู เข้ามาในวัดถามกูว่าต้นไทรกินอะไรก็ไปกินเมา โรเปลือต้นไทรเมา เห็นรากกองลุย อ่ะ ไม่เมาเลยรากใจแกตังไหนๆ จ้ะ กูรากมันละนั่น แข็งนักหนา อ๋อ กูมันจะเบลอมันมึงนะ เบลอตายแล้วนี่ เบลอมันตั้งแต่พ่อมัน กูฟันตายอก แทงตายอกแล้ว ชาติหมูแล้ว ชาติหมูแล้ว พอต้องดูแลแกความเบลอของแก ก้อยเปล่า ยืมไม้ก้อยเปล่าก็วันก่อน ยืมไม้ก้อยเปล่า ไปถึงก้อยเปล่า ไม้ก้อยยาวกว่าต้นเปล่าที่ตำปลือ คันนี้ตัดจากหัวเจ้าของด่า ตำปลือขุดบ่อ ขุดบ่อใต้ต้นเปล่า ลงไปยืนก้อยในบ่อแกก็เลย เอ๊ะ ตายปนเลยผม ซอยต้นเปล่าล้มเฉยเลย ซอยพวกคนก้อยไล่ปลาตอก แม่ว่าไล่ออกกระจุก ขุดหน่วยเหล่า ไล่ว่านอนออกมาคนมาจะคิดเว้ย ความเหนื่อยเรา รอบโคตรเลยจริง วันนั้นกูยอมรับ แต่พ่อก็ดวงดีนั้นเนี่ย ตอนพร้าวล้มตีกว่าบ้านเนี่ย แต่ถ้ากูตายแรกๆ พร้าวหล่นหน่วยแรกดู จอยอะ หล่นลงในบ่อเล่นไปหน่อยอะ อ๋อ นั่นแหละเลยตายนี่ เลยไล่จริงบ่ไอ้ตอง แม่มึงไม่ก็ไอ้ตอง ที่ว่าใส่กางเกงยีน เสื้อยีนไปงานปีใหม่แบบนั้น โอ้ อันเดือน 10 นะคนท้องตลาด ใส่ชุดยีนไปแม่ตองตามเลย พอถึงนั่งลงเยี่ยว ตกลบใจได้ จอยกูเด็กงามเข้าโรงพยาบาลมหาราช จอยเอาดุมคอเสื้อไปใส่เข้าสู่ดุมกางเกง เดทำเนี่ย ทำเนี่ย เดนี่ ทำเนี่ย แต่งแต่องค์แล สายตามไปเลย เอาดุมคอเสื้อใส่เข้าสู่ดุมกางเกง ที่กูบ้าม ร้อยไตเพื่อต้องกับเรือตั้งไต เก่งแต่มันเลย กูไม่เบื่อเลย กูเอาข้าวใส่บาตรถ้วยกันตัว ระวังนะ เอาข้าวใส่บาตรถ้วยบา แล้วบาเพื่อเอาข้าวใส่บาตรถ้วยเดียว มันไม่เต็มบาตรเลย ไม่เต็มบาตรเลย ไม่บา ไม่เต็มบาตร ขาดทุนเสียเจน บริษัทเดียวกันเสีย เนี่ย พ่อมึงไงปลูกอ้อย 4 ปีจะได้กินพ่อต้อง จอย ข้าวอีกกิโลก็อยู่ ไอ้ลูกอ้อย ร้อยไตเลย ทรงผมอันนี้ ทรงอันนี้ก็เรียกว่าทรงก๋วยเตี๋ยว ทรงอะไร ทรงหมี่วุ้น แล้วก้อยแก้ว ทรงเกาเหลาอะ จอย ไม่ใส่เส้นนะ อ้าว ใส่แต่น้ำต้มกับลูกชิ้น